지금 일하고 있는 펜션에서 저희가 한번 맡아서 해보는 거 어떻겠냐. 그러니까 좀 마음이 제가 좀 힘들었어요. 왜냐면은 뭐 어쩌라고 막 이렇게 생각할 것 같아서. 그것도 우리도 그럼 어쩌라고? 알지? 어릴 때 빨간 차 보면 안녕하세요, 안녕하세요, 안녕하세요 해야지 머리 빨리. 몰라? 잘 지내셨습니까, 여러분? 오랜만에 인사를 드리는데요. 오늘은 휴일을 맞이해서 집 근처 바닷가로 캠핑을 가려고 합니다. 짐은 대충 쌌고 빨리 텐트 친 다음에 그동안 어떻게 지냈는지 이야기를 좀 해보려고 합니다. 오랜만에 뵙죠? 굿드. 뒤에 꽂아야지. 뒤에 얘를 꽂아야지. 알아볼게. 니 이거 뽑아라. 여기도 있잖아. 아니 그러니까 니는 니거 이거 하고 이거 꽂으면 되지. 와가지고 니거 꽂았네 안 꽂았네. 잠깐만. 아직도 안 꽂았나. 뭐 하는데? 그러면 이제 자꾸 돌아가면 빠져요 얘가. 반대 넘어가니까 얘가 빠져. 그래서 일로 왔거든. 이러니까 얘가 또 빠져. 왔다 갔다 몇 번 했잖아 내가. 앞에 공간이 너무 없다. 아니 우리 여기서 먹을 건데? 바다를 보면 어. 구독자님들 생각해야지. 좋대꾸알. 이거 같이 하자. 누가 나랑 같이 하라고. 아 우리는 인생동체 갑자기. 같이. 지 좋은 거 지 혼자 잘하더만. 오늘 메뉴는 장어구이랑 저희 그 회사 복지가 있거든요. 해산물 제공. 우리 사장님께서 그 부모님이 바다가 조금 있으시대요. 그래서 새조개랑 소라를 또 잔뜩 주셨어요. 한번 데쳐왔는데 초무침을 하려고 합니다. 미나리를 잔뜩 넣고. 좀 더. 지금 할 얘기 많은데. 맛있어? 싱거워? 엄마 탱구리. 여보, 그거는 빨간 양. 지금 바로 보내줘. 이거 주전자에 따라 불러. 이게 그 자리가 아니야. 근데 이거 3,000원 뽑아야 그러니까. 그거 비싸잖아. 그렇긴 한데 이렇게까지 먹어야 되나 싶은 약간 현타가 오긴 오더라. 이겨내야겠지. 소문을 잘했다고 그러던데. 이 친구 알아. 그래도 와서 나 안동 하이볼이 무슨 말인지는 나 도통 모르겠는데 굳이 얼음이 더 들어가야 될 필요가 있나 싶을. 하이볼이 뭔데? 볼. 장어 냄새 맡고 지금 먹는 거야. 맛있다. 센시티브한데. 예? 그거 맞아? 아이고 손님들 많이 오네. 지들끼리 또 싸움. 웃기고 앉았네. 나 줄 생각도 없는데. 그냥 오늘 하나도 안 줄 거다. 아이고 무시라. 아이고 주면 무시라. 내가 병신이다. 장어구이 집 앞에서 사는 애가 뭘 장어를 먹겠다고 와가지고 안 그랬나? 안 주니까 장어를. 아니 저래 많은 업장에서도 안 주는데 우리한테 와가지고 이 피 같은 장어를 너 내가 이거 얼마나 힘들게 번 돈으로 지금 그래. 사 먹는 건데 니 오늘 내가 변기를 몇 개를 닦았는지 아니? 아니. 니네 누군지 아니? 아니. 아니 저희가 그동안 유튜브를 한 달 정도 안 한 것 같은데 그러니까 좀 마음이 제가 좀 힘들었어요. 왜냐면은 저희가 어찌됐건 생활 환경도 바뀌고
평생 제가 하던 일도 이제 바뀌고 뭐 사는 이제 그런 게 좀 많이 바뀌다 보니까 나름 제가 조금 적응하는 시간이 필요했었는데 그거를 몰랐던 것 같아요. 제가 스스로. 그래서 이거는 조금 이 현생 자체를 조금 더 신경 쓸 필요가 있다 하는 그런 생각이 들어서 조금 쉬기도 하고 그런 마음을 좀 추스리는 시간을 좀 가졌거든요. 그 시간 동안 이제 교열이랑도 얘기도 많이 하고 그런 시간이 필요했었는데 이 과정 자체를 다 기록하려고 하던 마음 때문에 조금 네, 이규입니다. 네, 맞습니다만. 네? 저 결혼했는데요. 네. 아무튼 그래서 충전이 많이 된 상태입니다. 그리고 사실 유튜브에 대해서도 좀 고민이 있었어요. 이제 제가 다 자기가 이렇게 하자 저렇게 하자 해가지고 이제 막 어때? 그럼 좋아 하면 이제 그렇게 해서 이제 하고 막 이렇게 하는 그런 상황이다 보니까 너무 제 기준으로만 이제 막 이렇게 저렇게 했는데 그냥 재미로 이제 막 시작했는데 이게 잘 하고 있나 이제 싶은 마음이 좀 들기도 하고 이제 자기는 재미가 아니었던 거야. 그러니까 솔직히. 조금 잘하고 싶었던 것 같아요. 제가 좀 성격이 뭐든 좀 하면 막 성과 같은 거를 이게 얘기를 하다 보니까 규열이가 제가 그런 거를 되게 신경 쓰는 타입이라고 하더라고요. 근데 아닌데 나 재밌는데? 라고 했는데 재밌으면 힘들지 말았는데 힘들어하니까. 근데 아무래도 몇 시간씩 앉아서 막 하고 막 이렇게 저렇게 하다 보면은 좀 아무래도 기대하는 바가 생기고 막 이래서 하고 싶은 이야기가 뭐냐라고 한다면은 그냥 너무 자연스러운 거고 그냥 이렇게도 사는구나 얘네 오늘은 이렇게 살았구나 난 얘네보단 낫네 뭐 이렇게 해봐야지 뭐 이랬으면 그냥 좋겠다 나는 그런 마음이라서 근데 그래도 보는 사람 뭐 어쩌라고 막 이렇게 생각할 것 같아서 근데 어쩌라고 하는 분은 그것도 우리도 그럼 어쩌라고? 안 우리는 할 건데 보시는 게 왜 어쩌라고? 그렇게 내가 마음을 정하는 게 맞는 아니 것 우리가 같더라고. 공인도 아니고 그러니까. 왜 신경 그래서 써? 내가 원래 하실 수 있는 만큼 하고 싶은 줄 하려고 왔는데. 너무 맛있다. 오랜만에 먹은 것도 있긴 하지만 와 이건 장작에 저 알고 계시나? 저희 이렇게 해야 되는데. 그리고 이제 또 한 가지 소식이 지금 일하고 있는 펜션에서 우리 사장님께서 저희가 한번 이제 맡아서 해보는 거 어떻겠냐. 이제 그게 한 2월? 2월부터 우리를 조금 이제 말씀을 이제 처음에 계속 꺼내주신 게 이제 그쯤이고 이게 이제 그런 거죠. 이거를 보증금을 내고 월세를 달달이 드리면서 이거를 저희가 운영해서 그 나머지 수익을 저희가 갖는 이제 이런 건데 남해 오면서 생각했던 게 어떤 먹을거리에 대한 일을 하거나 숙박에 대한 일을 하거나 해서 둘이 같이 어떤 공간을 만들어야지 여기에서 오랫동안 일을 하면서 자리를 잡고 살 수 있을 거라고 생각을 했는데 어쩌다 이제 펜션을 먼저 만나게 돼서 그냥 경험을 하려고 했던 것이 조금 커진 느낌? 그래서 조금 그 제안을 주시고 나서 생각이 좀 많이 퍼졌던 것 같아요. 우리가 아직 집도 이제 없고 지금부터는 우리가 펜션 관련된 일을 하면서 계속 사는 사람이 된다면 어떨까 생각했던 그림이 없다고 하지만 그래도 어떤 정도 색깔이나 뭐 그런 방향이 좀 있다 보니까 이렇게 살면 이제 계속 이렇게 살게 되지 않을까 진짜 많은 생각을 많이 하고 저희도 잘 안 싸우는 커플인데 싸운 건 없지. 그러니까 막 그런 감정적인 싸움은 아니지만 막 이거 이렇잖아 막 이거 이렇잖아 하면서 엄청 그런 얘기 할 거리가 정말 많았던 것 같아요. 100분 토론이지. 서로의 막 가치관 잘 맞는다라고 생각했는데 그거 이상의 어떤 근데 그런 얘기는 계속 주고 받아야 돼. 그러니까 주고 받아야 되는 건데 보통 이렇게 안 살잖아. 이렇게 안 살아도 사라지기도 하고 사실 그런데 이렇게 하다 보니까
이런 얘기를 하는 게 이제 와. 그래서 뭐 저희가 하고 있는 준비라고 하면은 뭐 대단한 건 없고, 이게 이제 일을 하면은 빌리는 거니까 나중에 이대로 될 수 있게끔 최대한 사장님이 하시던 대로 유지를 해주는 게 포인트거든요. 이렇게 계속 우리가 하면 너무 힘들지 않을까, 그 걱정이 너무 컸던 것 같아요. 그거에 대한 마음의 준비. 지금은 저희가 어쨌든 하루 반이라는 휴무가 있는데 뭐 직원을 구하지 않으면은 그만큼 쉬지를 못하니까 알바라도 구해야 돼. 좀 도와주실 분을 생각하고 있긴 있는데, 여기가 막 인력이 막 다양한 것도 아니고 펜션 일을 하면 뭐 그렇게 힘드냐라고 생각하실 수도 있는데, 저희가 지금 6개월 정도 일을 하면서 방이 6개가 안 찬 날이 거의 없어요. 뭐 정말 급한 일이 생겨서 나 오늘 못 취소돼서 안 간다, 간 날 있지. 뭐 이런 경우, 갑자기 뭐 잠수 탄 경우, 뭐 이런 거 몇 건 말고는 방 자체가 아예 안 찬 적은. 네, 방 자체가 예약이 안 된 그건 없고. 거는 거의 없는, 좀 운이 좋게 저희가 좀 잘 되는 펜션에서 일을 하게 돼서, 그래서 겁을 먹었기도 했지만 뭐 빌려서 운영을 해본다라고 하면 하던 대로 하면 되니까. 다행인 것가 있긴 있어요. 그러면서 이제 결과적으로는 남해에서 살려고 하는 거는 확정인 것 같아요. 저희는 일단은 다시 도시로 돌아가지 못한다는 게 결론이에요. 그치? 그리고 갈 이유가 없어. 네, 저희의 근황은 그렇고요. 오늘은 여기서 일단 이렇게 먹고 쉬고 하다가 하룻밤 자고, 그동안 맨날 비 오고 흐리고 날씨가 안 좋았어요. 근데 오늘은 진짜 오랜만에 쉬는 날 맞춰서 이렇게 날이 좋은 거거든요. 설향이 너무 좋아. 바로 뭐. 안녕하십니까. 네네. 고양이한테만 가는 거야? 아니 그건 고양이가 하는 거지. 혹시 너 뭐니? 아니 준비물 안 챙겨갔네. 자격이 없다. 돈 줄게. 줘. 주면 되잖아. 뭐 어렵나? 아니 고구도 내가 고고 술도 내가 주고. 아니 술이라니, 이거 술이 아닌데 이거 차인데. 차 그래. 네, 빨간 차인데 이거. 알지? 내 어릴 때 빨간 차 보면 안녕하세요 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 해야지 머리 빨리. 몰라? 그런 거 없었어. 우리는 뭐 노란 택시 이런 거 있어. 노란 택시 뭔데? 노란 택시 보자마자 먼저 때리는 사람이 그날 운이 미쳤나봐. 뭔 쌉소리야. 근데 알지? 노란 택시 이제 없지. 맞네. 그거 얘기하면 이미 80년대 중반 아니 그래서 내가 생소했구나. 무슨 말인지를 몰랐어. 노란색에 그 택시가 있다고? 잡소리가 오잖아.